藝術媠閣好，國政招你開講兩句，我來做參考。解說解說，解文說字。來，好朋友，今日咱研究台灣話，就對台灣歌上蓋緊、上蓋有效的一條路。尤其國政欲招你聽，聽苦餅頂作詞、苦酒作曲，這條南島三景。有人講叫做台南三景，內底毋但干焦寫著台南的景致，閣寫著台灣的歷史。見面頭一趴來講，荷蘭人來建設的赤崁樓，崁城月亮，花俏春光，團圓一樣，缺陷千般，照著生涯哀苦。哪有美島仙鄉？月姐月姐，你的軟心腸，怎無幫忙也不主張，永遠徛在清高觀望。咱知影講赤崁樓，這是荷蘭人來建設的。過去講叫做普羅民遮城。啊，月娘笑著赤崁樓，伊毋是講月娘，伊講月亮，就是講月娘的光芒。結果世間艱苦人遮爾濟，團圓一樣，但是缺陷千般。一人有一種的艱苦。無奈難得講出喙的心聲，月娘你若無來鬥排解、鬥主張咧？閣來第二拍，伊講對晚清台灣欽差大臣沈葆楨來建設李坤森的炮台，欲在金城來咯。講安平潮生，綠水盈盈，海天浴霧，萬點漁燈，欲在城邊殘照，贏得神思凄清，風輕風輕，一朝拜延平，彌月高明。夏月風城，疑是英雄熱血連城。是啦，內底歌詞講，欲在城邊殘照，已經日頭欲落山，笑出去對汗水反射起來。咱才看著講，佇沙漠內底，常在佇咧出現海市蜃樓，贏得心事凄清，就是講過去鄭成功留落來江山基業，如今袂輸敢若親像幻影仝款，無絕對無消失，因為這當陣彌月高明，夏月風城，紅霞笑甲規个城池紅記記，在我的心內，疑是英雄熱血連城。閣來，閣來第三拍講延平郡王死後，講梅花爛漫，定王事變，300年樹，百葉流殘，可憐忠心未泯，屈南機向北難。梅花梅花，鐵骨耐霜寒，花樹難山，春雨彌漫，只是孤神心淚未乾。是啦，苦餅頂歌詞內底佇咧表達三百年樹，百葉流殘，鄭家三代人東寧王國的霸業，如今消失去。毋過，咱也知影講，這款的精神猶原存在，毋才講可憐忠心未泯，屈南機向北難。你欲叫伊對北京城落投降，做袂到啦。梅花梅花，冬天時毋捌凋謝，鐵骨耐霜寒。這當陣為怎樣到到春天，雨水閣落袂歇咧？在我的心內，文學家伊佇咧幻想，只是孤神心淚未乾。毋才講這條歌真正感動人，毋但干焦寫著台南過去的地理，閣寫著台灣300年的歷史啦。